އަހަންނަކީ ރޫމީ. އަހަންނަކީ ޖަންނަތު. އަހަރުމެންނަކީ ރޫމީއާ ޖަންނަތު. އަހަރުމެންގެ ދުނިޔެއަށް މަރުޙަބާ. ނެއްޓޭތަ؟ ފިލޮމެނާ ކެރެކްޓާއަކީ ވަރަށް ކަލަފުލް ކެރެކްޓާއެއް. ތަފާތު އިމޯޝަންސްތަކެއް ހަމަ އެންމެ ހިނދުކޮޅެއްގެ ތެރޭ. އިނގޭތަ؟ މި ސިޓްކޮމްއަކީ ފިލްމިނާ ފަދައިން ތަފާތު އިމޯޝަންސްތަކެއް ފެނިގެންދާނެ ސިޓްކޮމްއެއް. މަޖާ ކަންކަން، ރޮމޭންސް، އުފާވެރި، ހިތާމަ، ރުޅިވެރި ކަންކަން. އަހަންނަށް އަހަރެންގެ އެކްޓިންގެ ތަފާތު ކުލަވަރު ދައްކާލަން ލިބުނު ވަރަށް މުހިއްމު ފުރުސަތެއް މީ. އެ ހާދި ފެންނަ ހިސާބަކަށް ވެސް ނުދާނަން. Actually, it's ފިލަމީނާ. मेरे पास गाड़ी है, बंगला है, पैसा है, तुम्हारे पास क्या है? ކުރިއަށް އޮތީ އަދި މާ މަޖާ ކަންކަން. ތެދަށް މިބުނީ ލާހިކެއް ނޫން ނުހިތިބޭކަށް. ޚަބަރުދާރު! ޝަޓް އަޕް! ކޮރުމާލިއަކީ ދެން ވަރަށް އާދަޔާ ޚިލާފު މީހެއް. ޖަންނަތުދެކެ އެހާމެ ލޯބިވޭ. އެކަމު ދެން އޭނާގެ އެ ހުންނަ ގޮތަކުން ހަމަ ކަންތައްތައް މާ ބޮޑަށް އޮޅުވާލާ ހިތްވަނީ. ކިހިނެއް އެބުނީ؟ I'll be back. އޭ ރާމޯ! ނުދަނަ. އެއްވެސް އޯޕަން ފްލޭމެއް ގޭގަ ހުންނާނެތަ؟ މި ސިޓްކޮމްގެ ޖަންނަތަކީ ވަރަށް ހަރުދަނާ ކުއްޖެއް. ރުޅިގަދައެކޭ ނޫން. އޭނަ ސިފައިންގެ މީހަކަށް ވީތީ، އޭނަގެ ހަރުދަނާ އުސޫލުތައް ހަމަ ހަރުދަނާއޭ. މީގެ ސަބަބުން ރޫމީއަށްވެސް ވަރަށް އާދަޔާ ހިލާފު އެކި ކަންކަމާ ކުރިމަތިވާނެ. ޖަންނަތަކީ ހަމަ އެއްވަނަ. އަހަރުން ދެމީހުން އެކަނި މިތިބީ. އާއްމު އިޖްތިމާޢީ މިންގަނޑުތަކާ ބެހޭ ގާނޫނާ، ގާނޫނުލް އުގޫބާތާ ދިވެހި ރާއްޖޭގެ އާއްމު މަސްލަހަތުތައް ހިމެނޭ އެންމެހާ ގާނޫނީ ނިޒާމްތަކުގެ ދަށުން، ހިލޭ އަންހެނަކާ ފިރިހެނަކު ދޮރު ތަޅުލައިގެން ތިބުމަކީ ގާނޫނީ އަދަބު އަންނާނެ ޖިނާއީ ކުށެއް. އެކަން ހަނދާން ބަހައްޓާތި. އަލިފާން ދަނޑިޔާ. ކޮންގްރެޗުލޭޝަން! ސަލާމް. އަހަރެން މި ބިޔަންކާ. އަހަރެން އުޅެނީ މަތިސިޑީގަ. އަސްލުވެސް މަތިސިޑީގަ. I love this character. She's both funny and inquisitive. މަންމާފުޅާ. އޭ؟ ވަންޑަރފުލް، ވަންޑަރފުލް. އޭ، މީ އަނެއް ކީކޭތަ ކިޔަނީ މީ އަނެއް؟ ޗިންޓު. އާ، ޗިންޓު. މީ ކޮން ކަމެއް؟ އަހަރުމެން ކެމެރާ ފުރުގަ ގުޅެބައެއްނު. މީ ޑާކް ސްޓެއިންއަކީ. މި މީހުންނަކީ މި ސީރީޒްގަ ވަރަށް މުހިއްމު ބައެއް. ކަރްމާ، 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 ކަމީލިއޯން. ކީކޭތަ ކިޔަނީ އަބަދު؟ ކަރްމާ އިސް. Control yourself, control. އޭ، ކޯޗެއް ތި ބަލަނީ؟ ތިހާވަރަށް ބަލަންޏާމު ރަނގަޅުވާނީ މީޑިއާ ނެޓް މަލްޓި ސްކްރީނުން ދައްކާ ރޫމީއާ ޖަންނަތު ބެލިއްޔާ. ގެޓް އެޕް ޑައުންލޯޑް ކޮށްލާ. މަށަށް އެނގޭ ތި ވިސްނަނީ ކޮން ކަމަކާކަން. ރޫމީ ޖަންނަތު ބަލަން ދޯ ތި ވިސްނަނީ. ނިއު އިޓް. ނެޑީ ޗަރުކޭސް ފެނިފަ އަހަރެން ހަމަ ހައިރާންވޭ. އެކަމަކު ފިޒިކަލް ޗަރުކޭހެއް ނޫން. އޭ، ހަސަނު ބުނަންތަ ވާހަކަ؟ އަހަރެން ހަސަނުހާ ޗެސްއަކަށް މޮޅެއް ނުވާނެ ދޯ؟ އަހަރުމެން ތިން މީހުން މި ސިލްސިލާއިން ފެނިގެންދާނެ ގޮތަކީ ވަރަށް ތަފާތު ގޮތެއް. ވާނެ. ކޮންގްރެޗުލޭޝަންސް. ފަހުން ގުޅައްޗޭ. ކޮބާތަ ހާދީ؟ ހާދީ ދުށިންތަ؟ ރޫމީ ޖަންނަތު. ރޫމީއާ ޖަންނަތު. ރޫމީއާ ޖަންނަތު. ރޫމީ އާ ޖަންނަތު. ރޫމީއާ ޖަންނަތު. ރާމްބޯ. ރޫމީއާ ޖަންނަތު ހަމަ ކޮންމެހެން ވެސް ބަލާކަށް ނަކުރަމާނެ. އެހެންވީމަ މީޑިއާނެޓްގެ މަލްޓި ސްކްރީން އެޕް ފޯނަށް ޑައުންލޯޑްކޮށް، އިންސްޓޯލްކޮށް، ސަބްސްކްރައިބްކޮށްފަ ބަލަން ފަށާ.